最右邊咧，最下邊咧喜歡此功能嘛，有個交叉，咁咩都冇。咁你求其撳一格啊，求其撳一格話 how do I submit one ticket to client service 撳落去。都係啊，撳咗落去咪彈翻去原位。跟住個 robot 下邊係咪有個robot 咪有個藍色嘅淺藍色嘅正方形嘅，見唔見到啊？係 send ticket to client service 嘛，係啊。撳落去。撳落去咪。去下一個 window 彈咗出嚟係咪？下一個 window 彈出嚟就翻去原位。得冇人等佢撈下先。撈咗啦佢。這裡沒有列出我啲問題啊，彈翻去。係啊，而家撈咗。冇問題。嚇？咁你直接去submit ticket 咯。冇 submit ticket 呢個就係。唔係，你喺嗰個 submit ticket 嗰度冇打 submit ticket，打 complaint COMPLAINT。好，你等一陣啊，提出問題嗰度 complaint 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 係嘛？撳落係啦。Enter。How do I file complaint？係啦，咁咪 send ticket to client service 撳。跟住之後佢咪有個 robot 答問題嘅，見唔見到啊？等一陣先，而家撈緊。依度就可以得啦，即係入 complaint 就得，入 submit ticket 係唔得嘅。係啊，咁咪撳落去填翻咪得咯。係啊，但係咁神秘嘅使用方法，你哋覺得係好啱咩？有時瀏覽器咧，佢唔係咁穩定，大嘅嘢咧未必係 Excel 一樣咁，所以有時你登出登入啊，或者打其他字眼，就都會有嘢彈出嚟。即係撳 complaint 就得啦。OK，我明白啦。咁